ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ครูบาสังฆะเถระเจ้า ภิกขุสงฆ์สามเณรเจ้า จุ๊ต๋นจุ๊องค์ โดยความเคารพ ตลอดจ๋นเจริญสุขเจริญปอน สวัสดียามเจ๊า กับบรรดาป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์ ตลอดจ๋นตังป้อแก่ ตังป้อแคว่น ได้เปิดออกลำโพงเสียงต๋ามสายหอกระจายข่าว หื้อญาติธรรม ญาติโยมศรัทธาได้สดับตรับฟังกั๋นอยู่ในเวลานี้ บ่เต้าแต่นั้น ขอเจริญสุขเจริญปอนกับญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ ตางอินเทอร์เน็ต ตี้ตางครูบาอาจ๋ารย์ก็ดี หรือว่าญาติธรรมตี้เป๋นเปื้อนๆ กั๋นในเฟซบุ๊ก ได้กดแชร์ กดไลก์ หื้อเปื้อนๆ หื้อญาติธรรมในกลุ่มได้สดับฮับฟังธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือวัดวังสิงห์คำใต้ เป๋นผู้ดำเนินรายก๋าน ก็นำเอาธรรมะปื้นบ้านล้านนามาปบมาปะกับทุกท่านเป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงป๋าย ไปจ๋นเถิง 7 โมงโดยประมาณ ก็ปะกั๋นในวันนี้ก็เป๋นวันเกิ่งสัปดาห์ละ วันนี้เป๋นวันปุ๊ด ตี้ 21 เดือนสิงหาคม พุทธศักราช 2561 วันนี้เป๋นวันครบรอบจริงๆ ครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุง วันนี้ลืมต๋าผ่อโลกมาได้ครบ 56 ปี๋เต๋มในวันนี้ แล้วก็ตรงกับวันปุ๊ดตวย เป๋นวันครบเหมือนหมด วันปุ๊ดตี้ 21 เดือนสิงหาคมเป๋นวันเกิด แต่ว่าญาติโยมศรัทธาอาจจะแปลก โห วันเกิดตุ๊ลุงวันตี้ 25 บ่ใจ้กา ความจริงเกิดวันนี้อย่างตี้ได้แจ้งไป แต่ว่ามันบ่ใจ้เป๋นวันหยุด เปื้อความสะดวกญาติโยมจะได้มาฮ่วมพิธีใหญ่พิธีหลวง สืบโหราจะต๋า เจ๊าวันนี้ตุ๊ลุงตื่นมาก็ไหว้พระนบธรรม สวดธรรมจักร นั่งสมาธิ แล้วก็เดี๋ยวสายๆ นี่ก็จะไปทำบุญภายในเหียก่อน แล้วก็วันตี้ 25 ก็ต้อยทำบุญใหญ่แหมกำ เพราะฉะนั้นวันนี้ก็จะได้นำเอาธรรมเตสนา เตสน์หื้อญาติโยมศรัทธาตวย แล้วก็หื้อตั๋วเก่าตวย วันนี้เอาธรรมโลกาวุฒิมาเตสน์หื้อ เปื้อเป๋นก๋านขจัดปัดเป่าโรคภัยไข้เจ็บ สิ่งต่างๆ หื้อกับตุ๊เจ้าตวย ตั๋วเก่าเนี่ย ตลอดจ๋นหื้อป้อออกแม่ออกศรัทธานาบุญตี้ฟังอยู่ตางบ้านตางจองเน่อ เปื้อเป๋นก๋านฟังแล้ว ขจัดปัดเป่าโรคภัยไข้เจ็บ เจ็บหัว เจ็บเก้า เมาหัว ปวดหั้นเป๋นนี่กา อันนี้ก็จะได้เอาพุทธคุณ ธรรมคุณ สังฆคุณ ขจัดปัดเป่าหื้อกับตุ๊เจ้าตวย ตุ๊ลุง แล้วก็หื้อญาติโยมศรัทธาสาธุชน ท่านผู้ฟังตี้อยู่ตางบ้านตางจองตวยเน่อ ก็ขอเจิญทุกท่านกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาดเน่อ น้อมจิตน้อมใจ๋ไปตวยรสพระธรรม ตี้ได้น้อมนำมาเตสน์วันนี้เป๋นก๋านพิเศษ บ่ใจ้เป๋นธรรมเรื่อง อันนี้เป๋นธรรมปื้นบ้านล้านนาตี้ครูบาอาจ๋ารย์เฮาเปิ้นได้เตสน์ เมื่อมีงานสืบโหราจะต๋ากา เตสน์ธรรมเสริมบารมี ขจัดปัดเป่าสิ่งต่างๆ เน่อ เจิญทุกท่านตั้งอกตั้งใจ๋ฟังฮ่วมกั๋นแล้ว ต๊ายรายก๋านก็ก้อยมาอู้มาเอ่ยกั๋นตังตี้เฮาได้ปฏิบัติกั๋นมากู้เจ๊าเน่อ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ เสฏโฐ ติโลกัสสะมิง สัพพะสัตตา หิตัง สังสาระพันธะนัง สิโน อะหัง วันตามิ สัพพะตา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นผะเสริฐ ติโลกัสสะมิง กว่าโลกตังสาม กะโรติ ก็กระตำ หิตัง หื้อเป๋นพโยจนะ สัพพะสัตตานัง แก่สัตตะโลกตังมวล สังสาระปันธะนัง สิโน อันติดอยู่ในสงสาร มักว่าเป๋นดั่งเจื้อกผูกไว้ บ่ฮู้ได้เถิงนิพพานเต้า มีแต่สัพพัญญูพระพุทธเจ้า หากได้ม้างเสียยังเจื้อกเหล็กอันมัดไว้นั้นแล อะหัง อันว่าข้า วันตามิ ก็ไหว้ พุทธัง ยังพระพุทธเจ้า ศิรสา ด้วยหัวแห่งข้า สัพพะตา ในกาละตุ๊กเมื่อแล เย จะนา อันว่าคนตังหลายฝูงใดก็ดี แม่นว่าสมณพราหมณ์ต๋นใดต๋นนึ่งก็ดี และได้เอาพระพุทธเจ้ามาเป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ สุมโน คะทัน คะอาหันโท ส่วนอันว่ากหัตถ์และนักบวชตังหลายฝูงนั้นก็จักได้ป๊นจากตุ๊กข์โต้ษตังหลายในปัจจุบันหั้นต่อหั้นตันตา และอนาคตะไปหน้าจะแล ธัมโม มหาโค รัตนาติ โลเก สังสารันโต ปิตระยะ ปิตระยิสารัตวา ธัมโม อันว่าพระสัทธรรมเจ้าอันได้ 84,000 ขันธ์ สวากขาโต อันว่าพระพุทธเจ้าเตสนาไว้แล้วดีนัก มหาเมโข รัตนา หากเป๋นแก้วดวงผาเสริฐยิ่งนัก อันนำเอายังสัตว์โลกตังมวลหื้อป๊น และเถิงฝั่งสมุทรสาคร กล้ำหน้าเกือเวียงแก้วเนรปาน อันบ่ฮู้เฒ่าบ่ฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด มีใจ๋ใส่ศรัทธาและเอาพระสัทธรรมเจ้า โดยบทว่ามหาเมโข รัตโน ติโลเก สังสารันโต ปิวาลยัง สัพพะสัตตะนะวา อัปปะมัตตัง ปัณณมามิ ธัมมัง อะหัง อันว่าข้าวันตามิ ศิรสา สัพพะตา ดังนี้ไปใจ๊ใจ๋ ก็จักป๊นจากกังวลอันตราย ตั้งแต่ปัจจุบันนะอันนี้ และอนาคตะไปหน้า ตราบต่อเต้าเถิงนิพพานเจ้าแต๊ดีหลี บ่อย่าจะแลนา สังโฆ วิสุทโธ วรทักขิเณยโย สันติทะริโย สัพพะมะละปะหิโน กุเณหิ สมิทธิปัตโต อนาสะโว ตัง ปะนะมามิ สังฆัง สังโฆ อัปปะมัตตัง ปัณณมามิ ธัมมัง อะหัง อันว่าข้าวันตามิ ศิรสา สัพพะตา ดังนี้ใจ๊ใจ๋ ก็จักป๊นจากกังวลอันตราย ตั้งแต่ปัจจุบันนะอันนี้ และอนาคตะไปหน้า ตราบต่อเต้าเถิงนิพพานเจ้าดีหลี บ่อย่าจะแลนา สังโฆ วิสุทโธ วรทักขิเณยโย สันติทะริโย สัพพะมะละปะหิโน กุเณหิ สมิทธิปัตโต อนาสะโว ตัง ปัณณมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้าอันบริสุทธิ์ประกอบด้วยศีล สมาธิ และปัญญา เป๋นสาวกะแห่งพระพุทธเจ้าแล อะหัง อันว่าข้าวันตามิ ก็ไหว้ สังฆัง ยังพระสังฆเจ้าอันหาตี้สุดบ่ได้ ศิรสา ด้วยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คะโต อะหัง อันว่าข้าก็ถือเอายังคุณพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า ว่าเป๋นตี้เปิ้งแก่ข้าแต๊แล อิตา อิมัง โลกัง อันว่าโลกอันนี้ มุจจิสามิ ก็จุ่งจักปล่อยป๊นยังสัพพะตุ๊กข์ สัพพะโศก สัพพะโรคตังมวลเต๊อะ เยนะรา อันว่าคนตังหลายฝูงใดแล ได้ฟังธรรมกำสอนแห่งพระพุทธเจ้า อันจื้อว่าโลกวุฒิดวงผาเสริฐนี้ ก็หากจักสมฤทธี เป๋นดีด้วยเข้าของเงินคำแก้วแหวนแสนสิ่ง จ๊างม้ามิ่งข้าคนมนถีมากนักจะแล เตจะนา อันว่าคนตังหลายฝูงนั้นก็จักประกอบโดยอริยธนะตังเจ็ดประก๋าน คือว่า สัทธาธนัง สีละธนัง หิริธนัง โอตตัปปะธนัง สุตตะธนัง จาคะธนัง ปัญญาธนัง เอเต ธนัง อันว่าเข้าของฝูงนี้แลมีแก่ปุคคละผู้ใด ก็หากจักจ๋ำเริญแก่ปุคคละผู้นั้นจะแล โย ปุคคโล อันว่าปุคคละผู้ใด ได้ฟังธรรมอันมีจื้อว่าโลกวุฒิดวงผาเสริฐนี้ ก็บ่ห่อนจักมีอายุอันหมิ่นอันสั้นสักภาวจาติจะแล โย ปุคคโล อันว่าปุคคละผู้ใดมีใจ๋ใส่ศรัทธา ได้มาแต้มมาเขียนก็ดี ได้หื้อผู้อื่นแต้มและเขียน ได้ปู๋จาเอามาตานก็ดีดังอั้น แม้นว่าได้ไปเกิดนาจั๊นฟ้าไปบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลายแต๊ และเตียนย่อมประกอบไปโดยสรีสัมปัตติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์พญาพรหมก็มีแล โย นะโร อันว่าคนตังหลายฝูงใด และถือเอาธรรมโลกาวุฒิดวงผาเสริฐนี้เป๋นตี้เปิ้งโดยบทว่า ปุทโธ เสฏโฐ ติโลกัสสมิง ดังนี้ ตุ๊กค่ำเจ๊าเอาเป๋นกรรมฐาน คนผู้นั้นก็จักบ่ได้เป๋นข้าต้านสักภาวจาติ จักได้เป๋นเจ้าแก่ต้านตุ๊กภาวจาติวัตตะโดยมีแต๊ และก็จักประกอบไปโดยสัพพัณรังสีหกประก๋านแล จักหื้อต้านโจมจื้นยินดีแก่เฮานั้นจา สัทธา อันว่าสัพพัญญูพระพุทธเจ้า อาหะ ก็กล่าวยังคาถาอันนี้ว่า ยะติตัง สุขัง โลเก ปัญจักขโม ภาวิสสติ สักกะเตนะ กุสะเลนะ มะยัง สวัมหะเส ดังนี้แล ภิกขเว ดูราภิกขุตังหลาย ยะติตัง มักว่ายัง อิตัง ปุคคโล อันว่าปุคคละผู้ใดมักว่าใคร่เถิงสุขในโลกนี้โลกหน้า จิ่งจักขอโดยบทว่าปัญจักขัง ก็ปลงลงยังต๋นและใจ๋แห่งข้า เปื้อหื้อเข้าสู่นิพพานอันจักป๊นจากภัยยะในวัฏฏะสงสารนั้นแล ปัณฑิโต อันว่านักปราชญ์เจ้าตังหลาย อันมีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เมื่อสร้างสมภาร วันนั้นก็บ่ละเสียยังโลกาวุฒิสูตรอันนี้ สัพพาวาจาติแล พระพุทธเจ้าจึงกล่าวเป๋นคาถา ว่า ปัญจวัสสะสัตตายุตัง กาสักกะกายัง อุปคมิติ อันนี้หื้อปู๋จาและสังวาสสวาธิยาย เมตตาภาวนาเปื้อหื้อได้ฮับตับเสียยังหนตางอบายภูมิตังสี่ มีนรกเป๋นต้นแล โย นโร อันว่าคนผู้ใดมีใจ๋ใส่ศรัทธาในกุณแก้วสามประก๋าน ได้เฮียนเอาคาถาธรรมอันนี้โดยปากด้วยใจ๋ แล้วจวนกั๋นตั้งใจ๋ฟังยังธรรมโลกาวุฒิดวงผาเสริฐนี้ ตั้งแต่ต้นเถิงปาย ก็จักหากมีอายุมั่นยืนยาว เป๋นดั่งเตวบุตรเตวดา พญาอินทร์พญาพรหมตังหลายฝูงนั้นแล ตุมเห ภวันตา อันว่าสูต้านตังหลาย กันว่ากว่าหอมยับเข้าของเงินคำสัมปัตติบ่ขึ้น และมักว่าป้อยฉิบหายเป๋นอันตรายต่างๆ ก็จึงได้ จุ่งจักจวนกั๋นตั้งโสตาผาสาทฟังธรรมโลกาวุฒิดวงอันผาเสริฐอันนี้ โดยใจ๋อันอ่อนน้อมคบยาม ก็จักได้ป๊นจากภัยยะกังวลอันตรายโรคาพยาธิ แม่นว่าจักฮิหอมเข้าของเงินคำสัมปัตติก็จักมั่งมูล ตูนเต้าได้อยู่ดีมีสุขอยู่ก้ำจูวรศาสนา ไปใจ๋ๆ ตั้งแต่ปัจจุบันจาตินี้ ตราบต่อเต้ามหาเนรปานจะแล อันว่าธรรมโลกาวุฒิสูตรอันดวงผาเสริฐนี้นา อันนักปราชญ์เจ้าตังหลาย หากเอาออกมาแต่ในพระอภิธรรมาปิฎกวุฒิมา ก็เปื้อโผดยังคนตังหลาย อันมักบังเกิดโดยภัยยะอันตรายเปียธิโรคาตังหลายต่างๆ ในโลกนี้ เปื้อหื้อได้อยู่ดีมีสุข ได้หมดตุ๊กข์หมดโศก หมดโรคหมดภัย อยู่ได้สมปรารถนาไปใจ๋ๆ หื้อได้มีอายุมั่นยืนยาวเตี้ยงเต๊ายาวจีวังนั้นแลนา โลกาวุฒิสุตตัง นิฏฐิตัง ขีญาสังวรรณนาจาโดยโลกาวุฒิสูตร อันพระพุทธเจ้าหากเตสนาหื้อแก่พญาปเสนทิโกศลราชา ก็บังคมสมเด็จเสด็จ วันนี้เจ๊านี้ก็ได้เอาธรรมเตสนาอันเป๋นมังคละมงคล ดวงจื้อว่าโลกาวุฒิสูตร น้อมนำอัญเจิญมาเตสน์เตสนา เปื้อเป๋นมังคละมงคล หื้อกับต๋นตั๋วตุ๊ลุงก็ดี ต๋นตั๋วป้อออกแม่ออกศรัทธา ตลอดจ๋นครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ตี้องค์เณรตี้ติดต๋ามฮับฟังรายก๋าน เปื้อเป๋นมงคลขจัดปัดเป่า สิ่งอัปมงคลชั่วร้าย มีในวัดในวาในบ้านในจองในต๋นในตั๋ว หื้อมันออกไปฮับเอาสิ่งตี้ดีตี้งาม เหมือนอย่างในธรรมเปิ้นได้บ่งได้บอก โรคภัยไข้เจ็บอะหยังต่างๆ ตี้มีอยู่ก็ขอหื้อได้แคล้วคลาด ออกไป เคลื่อนคลายออกไป เนื่องในเจ๊าวันนี้อย่างตี้ตุ๊ลุงได้บอกเน่อ อันเป๋นวันครบรอบลืมต๋าผ่อโลกได้ 56 ปี๋เต๋มในวันนี้ เป๋นวันครบรอบวันเกิด ส่วนพิธีต่างๆ นั้นก็ดังตี้ได้เจื้อเจิญเจริญปอนญาติโยมเปื้ออำนวยความสะดวก ก็เคลื่อนคลายไปเป๋นวันหยุดวันอาทิตย์ตี้จะเถิงนี้ เปื้อตี้ศรัทธาเฮาจะได้มาฮ่วมบุญกุศลตวยกั๋นเน่อ เพราะฉะนั้นก็ขออานิสงส์ธรรมโลกาวุฒิ ตลอดจ๋นบุญบารมีพระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ตังหลายเน่อ ได้ประสุมจุมนุมหื้อกับต๋นตั๋วแห่งข้าพระพุทธเจ้า ตลอดจ๋นกับญาติโยมศรัทธาผู้ฟังทุกท่าน หื้อได้มีความสุขก๋ายสุขใจ๋ อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ หื้อได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ได้อยู่ปฏิบัติศาสนกิจ ได้อยู่ปฏิบัติสืบทอดอายุพระพุทธศาสนา ส่วนป้อออกแม่ออกศรัทธาก็ขอได้อยู่เป๋นร่มโพธิ์ร่มไทรลูกหลาน ไปตลอดเยาวจีวังเน่อ วันนี้ธรรมผูกนี้ก็มอกปอ วันนี้เวลาจะเหลือนักสักหน้อย ก็จะได้อู้ได้จ๋า ได้แจ้งอนุโมทนาบุญกับญาติโยมศรัทธาตวยเน่อ ช่วงนี้ก็อาจจะแวบๆ หายพ่องในช่วงต๋อนเจ๊า เพราะก็ใก้งานเข้ามาตึงวันตึงวัน เมื่อวันก็ทำงานตลอด เตรียมสถานตี้ เตรียมอะหยังต่างๆ ญาติโยมมาก็หื้อศีลหื้อปอน ฮับแขกตวยสลับไปสลับมา เมื่อค่ำเมื่อคืนก็ยังทำงานกั๋นอยู่ เวลาพักผ่อนก็อาจจะน้อย เริ่มจะเจ็บขมับเจ็บหัวตะวาแวบๆ ไปหาหมอแหกำ วันนี้ก็ได้ปฏิบัติศาสนกิจกั๋นตั้งแต่เจ๊า เจ๊าใดตี้เป๋นเทปออกก็ต้องขอสุมาก็ฟังไปเน่อ ฟังซ้ำกั๋นไปก็บ่ต้องไปเดือดเตื้อ ถ้าแล้วก๋านแล้วงานดีๆ ก็จะได้ปบได้ปะได้อู้กั๋นได้เตสน์เต๋มตี้ ก็จะไปลืมเน่อ อี่ป้ออี่แม่ ญาติโยมศรัทธา นักศีลนักบุญตังหลาย ผู้มีบุญมีคุณทุกท่าน วันอาทิตย์ตี้จักเถิงนี้ บ่ติดกิจภารกิจก๋านใด ก็ขอน้อมเอิ้นเจิญจวนเน่อ มาร่วมสืบจะต๋า มาร่วมเสริมบารมีธรรมร่วมกั๋น ในงานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุงตี้วัดวังสิงห์คำเน่อ ร่วมกั๋นสืบโหราจะต๋าเสริมบารมีธรรมอย่างหื้อความเป๋น จะได้อยู่เย็นเป๋นสุข ท่านผู้ใดมีจิตเจตนาใค่ร่วมบุญกุศล สมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ถวายตานต้นเงินก็ดี หรือจะฮับเป๋นเจ้าภาพสังฆตาน โฮงตานอะหยังก็ต๋ามเน่อ ก็ต๋ามจิตเจตนาศรัทธา ต๋ามหิมาหาได้ จะนักจะน้อยก็สุดแล้วแต่ฐานะหลักฐาน แล้วแต่บุญบารมีของใผของมันเน่อ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น ก็อย่างตี้ได้บอกไปนะ เปื้ออำนวยความสะดวกหื้อญาติโยมลูกหลานจะได้มาส่ง ตุ๊ลุงก็เคลื่อนคลายเลื่อนไปเป๋นวันหยุดนะ ในวันอาทิตย์ตี้จะเถิงนี้เน่อ ขอขอบคุณอนุโมทนาบุญกับโยมแม่แสงล่า แสนมนตรี พร้อมครอบครัว ได้ร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น ต้นเงินอยู่นึ่งต้น ถวายตานอุทิศหื้อคุณแม่จ๋ำปา ณ เจียงใหม่ และคุณแม่แสงล่า แสนมนตรี ก็ได้ร่วมเป๋นเจ้าภาพสังฆตานแถมนึ่งชุด อุทิศกุศลไว้ไปหน้าเป๋นเงิน 2,000 บาท คุณโยมมาซาโอะ คุณโยมสุดา เด็กหญิงเคโกะ ยากุชิ ร่วมเป๋นเจ้าภาพสังฆตาน ร่วมเป๋นเจ้าภาพต้นเงินสองต้น 2,000 บาท ครอบครัว คุณโยมนางสาว นัสสิยา มาตา พร้อมกั๋นด้วยครอบครัว ขออนุโมทนาบุญขอบคุณกับคุณโยมยุพา วงศ์กันฟู ป้อรัฐ วงศ์กันฟู โยมจำลอง โยมสมพร ชัยศรี แม่ตาคำ โยมอำพร ทองคำ ขอบคุณอนุโมทนาบุญกับโยมดำรง โยมอำพร มูลศรี แม่นคือดอยสะเก็ด ได้มาร่วมบุญตวย ขอบคุณกับโยมป้ออุ๊ยหม่อนปั๋น มูลศรี พร้อมลูกหลานครอบครัว ก็ร่วมทำบุญต้นเงินนึ่งต้น แล้วก็ถวายมุทิตาสักการะวันเกิดตุ๊ลุงแหม 500 รวมเป๋น 1,500 บาท ขอบคุณกับโยมแม่อำไพ กองราช ตลอดจ๋นคณะป้อก๊าแม่ก๊า กาดแม่คือ ดอยสะเก็ดเน่อ ร่วมบุญมาตะวา มากับคณะของแม่อำไพ คณะของป้ออุ๊ยหม่อนปั๋น มูลศรี ตะวานี่เปิ้นมาร่วมกั๋นตึงครอบครัวลูกหลานตวย ขออนุโมทนาบุญขอบคุณกับป้อน้อยดี แม่เอ่ย จิตนาน โยมธนรัตน์ โยมจันทร์โสม คำแสง โยมเวท โยมวงเดือน ปัตตายะ แม่อุ๊ยไหล คำปัญญา บ้านไร่กองงาม ขอบคุณกับโยมธนวัฒน์ โยมอรพันธ์ และครอบครัว โยมสอนชัย คำปัญญา พร้อมครอบครัว แม่ไหล คำปัญญา พร้อมครอบครัว ขอขอบคุณอนุโมทนาบุญกับโยมมีนา หมอยาดี โยมมนัสนันท์ คำปัญญา นางสาวกฤตกุล บวรกิจจินดานันท์ ขอบคุณกับโยมสุพรรณ โยมอำพร เหมยป้อ คุณโยมบุญเลื่อน โยมศรีธร ปินตาเลิศ ขอบคุณกับคุณโยมณรงค์เดช ปินตาเลิศ ขอขอบคุณกับคุณโยมกิตติกุล โยมกรรณิกา ศิลปะเดชากุล ขอบคุณกับโยมเวท โยมวงเดือน ปัตตายะ คุณโยมสถิต ปัตตายะ ขอบคุณกับคุณโยมนางสาววิไลวรรณ ปัตตายะ คุณโยมสำราญ วงศ์กันฟู คุณโยมนางสาวเบญรดา นางสาวอนงนาถ บารธรรม กันทเวียง คุณโยมอะหยังนี่ ใบสีเหลืองอย่างนี้ อ่านผิดขอสุมาเน่อ นามสกุลพราหมณ์ บ้าน อันนี้ โอ้ เจียงฮาย โยมแม่กองแก้ว จันเทพ โยมพรระวี พรหมณี อันนี้จากแม่ข้าวต้ม เจียงฮาย คุณโยมใบสี คุณโยมใบสี พรหมณี โยมแสงตาล กาบแก้ว โยมหอมหวาน มณีจันทร์ บ้านแม่ข้าวต้ม เจียงฮาย ขอบคุณกับท่านอาจารย์จุฑารัตน์ สมบัติ ก็ร่วมโมทนาเป๋นเจ้าภาพสังฆทานนึ่งชุด 2,000 บาท ขออนุโมทนาบุญขอบคุณกับเด็กหญิงณัชยา กันทาสุวรรณ คุณโยมบัวคำ รัตนวิมล คุณโยมตติยา สิริวรรณ แล้วก็มีคุณโยมนางสาวปนัสยา สายบัวพัฒน์ ขอบคุณกับโยมวิไลวรรณ ธนาลักษณ์ แม่ขันทอง ธนาลักษณ์ อันนี้ปี้น้องศรัทธาบ้านสันทรายหลวง แม่ศรีเลย ศิวะประสบชัย ขอขอบคุณกับคุณโยมวนิดา ดับทุกข์ราช ขอบคุณอนุโมทนาบุญกับพนักงานสหกรณ์โคนมเจียงใหม่จ๋ำกัดเน่อ แต่ว่าเปิ้นได้มาร่วมโมทนาบุญตวย ขอบคุณโยมอดิเรก ปาลี ห้วยทราย ห้วยหยาบ บันทิ นอกจากนั้นก็มีคุณโยมธนากร ติ๊บโจ คุณโยมโฉมฉาย มิ่งเมือง หมู่บ้านไทยสมุทร โยมอำไพ ชัยแก้ว แล้วก็มีคุณโยมสุพรรณ ดังสถาน หมู่บ้านไทยสมุทร ขอบคุณกับคุณแม่จันดี ชัยแสง อันนี้ก็ โอ้ แม่อุ๊ยหม่อนอายุ 80 ปี๋ละ ร่วมเป๋นเจ้าภาพร่วมบุญน้ำดื่ม แล้วก็ต้นเงินเป๋นเงิน 1,000 บาทเน่อ ขอบคุณกับแม่อุ๊ยหม่อนจันดี ชัยแสงตวย โยมทัศนี กุลจิต คุณโยมธิดารัตน์ สุมนศาสตร์ แล้วก็คุณโยมพงศภักดิ์ กิตติศักดิ์ ขออนุโมทนาบุญกับคุณโยมโสระยา อันนี้บ้านแม่เหียะ คุณโยมเสงี่ยมทนง หมู่บ้านไทยสมุทร คุณโยมลักษณพรพาณิชย์ บ้านไทยสมุทรเนาะ อันนี้เป๋นรายนามผู้ตี้มาร่วมมาก่อน เบิกฟ้ามาตะวา นี่เป๋นกลุ่มตี้มาร่วมตะวา ก็ขออนุโมทนาบุญขอบคุณตวย เอาละ ต๊ายรายก๋าน ใผจะอู้ ใผจะเอ่ยตวยตุ๊ลุงก็เข้ามาเนาะ มาร่วมบุญกุศลตวยกั๋น ส่วนเจ้าภาพอาหารเพลตี้แจ้งความจำนงมานั้น ก็ขอขอบคุณกับท่านทนายสุธี ทองทิพย์ นี่ก็ร่วมเป๋นเจ้าภาพอาหารเพล โยมป้อจันแก้ว แม่ฟองจันทร์ แดงตา โยมน้าจันสม เชียงทอง น้ายอด เชียงทอง แล้วก็ครอบครัว นอกจากนั้นก็มีคณะศรัทธาวัดดอนชัย ตี้จะร่วม อันนี้เป๋นอาหารเพล ขอบคุณกับแม่อุษา อินตา บ้านหาดแก้ว เป๋นเจ้าภาพอาหารเพลถวายพระเจ้าพระสงฆ์และเลี้ยงแขกผู้ใหญ่ นอกจากนั้นก็มีโฮงตาน โฮงตานนี่ก็มีของหมี่ล้านนา โดยคุณโยมอะหยังก็ วิลองลักษณ์ เชิดฟ้อน แล้วก็มีโฮงตานของคุณโยมอินจันทร์ คุณโยมสุปราณี รูมา บ้านม่วงเขียว นี่จะนำโฮงตานมา มีโฮงตานของแม่เตียมต๋า เฉียบแหลม อันนี้เปิ้นก็จะนำโฮงตานมาตวย แล้วก็มีโฮงตานของโยมแม่หยังก่อนะ ลืมละ ของแม่ตอง ลาธิ สันฮาว อันนี้จะนำข้าวก่ำ แล้วก็มีโฮงตานของต้านอาจ๋ารย์ พระปลัดประเสริฐ หรือตุ๊ปี้เสิร์ชเฮา ต้านผู้อำนวยก๋านสถานีวิทยุวัดหนองก๋าย ร่วมกับญาติธรรมปี้น้องตางบ้านหนองก๋าย แม่แตง เจียงใหม่ อันนี้ต้านอาจ๋ารย์เปิ้นจะเอาก๋วยเตี๋ยว เอากาแฟมาร่วม แล้วก็ขนม ของกิ๋น ของเคี้ยว อะหยัง ขนมก็เกร็บ เคร็บอีกอะ ก็ขอขอบคุณตวยเน่อ แล้วก็มีโฮงตานของใผแหม ตี้ได้ร่วมมา ขอบคุณกับโยมแม่แสงล่า ใจมั่น ร่างทรงของป้อปู่ เสด็จปู่พระองค์ดำปะงิ้ว อันนี้ก็จะนำโฮงตานมาตวย แล้วก็มีน้ำดื่มมาฮ่วมตวย 30 แพ็ค ตลอดจ๋นหัววัดในตำบล จะได้นำโฮงตานมาตวยเน่อ ก็กิ๋นหมานตานม่วน แล้วแต่จิตเจตนาศรัทธาตี้จะได้มีได้มาร่วมกั๋นเน่อ ใผจะอู้ ใผจะเอ่ยตวยตุ๊ลุง แจ้งผลก๋านฮับฟังยามเจ๊าวันนี้เข้ามาเน่อ วันนี้เป๋นวันพิเศษ ตุ๊ลุงได้นำธรรมโลกาวุฒิเตสน์หื้อฟัง จุ่มเนื้อเย็นใจ๋ สบายอกสบายใจ๋ ตึงตุ๊ลุง ตึงญาติโยมศรัทธา วันนี้ใผฟังอยู่ตางใด สัญญาณเป๋นจาใด ฟ้าฝนตกตี้ไหนพ่อง โทรศัพท์เข้ามาอู้มาเอ่ยมาจ๋ากั๋นได้เน่อ 081 783 6540 081 783 6540 ได้ยินแล้วก็โทรเข้ามาเลย ต๋อนนี้สายว่างโล่งลึ โล่งลึงเน่อ วันนี้วันเกิดตุ๊ลุงครบถ้วนตวย ใผจะอวยปอนวันเกิดก็ได้ อ้อ วันนี้อันเปิดหน้าไมค์หื้อวันนี้ประมาณ 10 นาที เจริญปอน ฮัลโหล กราบนมัสการเจ้าค่ะ จากไหนเอ่ย ที่หนูอยู่จังหวัดนนทบุรี แล้วมาดูแลแม่อยู่ที่เจดีย์ไงคะ อ๋อ อยู่นนทบุรี มาอยู่เชียงใหม่ อ๋อ จ้า ขอให้พระอาจารย์อายุยาวยืนนาน หนูก็พูดไม่ค่อยเป็นเท่าไหร่หรอกเนาะ ขอให้เป็นอยู่คู่แบบว่าเทศน์ให้หนูฟัง และทุกๆ คนในทั่วไปอะ ฟังแล้วมีคติ มีสอนใจอะไร โอ้โห หนูฟังอยู่ทุกครั้งทุกวันและทุกที่ด้วย อ๋อ แล้วแม่ก็เปิดฟังทุกวัน จ้ะ ดีละ จ้ะ หนูขอให้อายุยาวนานนะคะ สาธุ สาธุ ไม่ค่อยเป็น หนูกำลังป้อนข้าวแม่อยู่ เออ ดีละ ขอให้แม่หายไวๆ เนอะ สุขภาพสมบูรณ์แข็งแรงไวๆ เนอะ จ๋า แม่ไม่ได้เป็นอะไรจ๋า แม่อายุ 96 แม่แก่เฉยๆ เออ เนี่ยแหละ ขอให้ยืนยาวไป 120 ปีเนอะ จ้า สาธุ กราบนมัสการนะเจ้าค่ะ เออ สาธุ เจริญพร สาธุจ้า จ้า จ้า สาธุ อนุโมทนาโยมได้อวยปอนวันเกิดวันนี้ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ว่า วันเกิดวันนี้ขอหื้อตุ๊ลุงมีความสุขนะเจ้า สาธุ ขอก้ำจูพระพุทธศาสนาไปเมินๆ นะเจ้า สาธุ เจ้า บุญฮักษา สาธุ เหมือนกั๋นเจ้า เนอะปี้เนอะ วันตี้ 25 มาปะกั๋นเด้อ เจ้า เจ้า จะนำข้าวตานไปนะเจ้า สาธุ เจริญปอนเนอะ จ้า โยมปี้วัลภา นารัตตะ นี่ก็มหาอุบาสิกาอุปถัมภ์ ได้อวยปอนขอบคุณเนอะ เจริญปอนเด็กหญิงปราณี สาธุ สาธุ สาธุเจ้า เออ ว่าจะใด วันนี้วันอายุวัฒนมงคลเจ้า ขออำนาจคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั้งหลาย ได้โปรดแผ่เมตตาประทานพร ให้ท่านมีความสุข มีสุขภาพดีตลอดไปเจ้า สาธุ สาธุเนอะ ขอปอนนั้นย้อนไปปกปักฮักษาแม่ตวยเนอะ เจ้า สาธุ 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 เออ วันตี้ เจ้า 25 ปะกั๋นเนอะ เจริญปอนเนอะ เจ้า โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง วันเกิดตุ๊ลุง โยมแม่ก็ได้ร่วมเป๋นเจ้าภาพ อันนี้เปิ้นจะซื้อทองมาหื้อถวายตุ๊ลุง แต่ตุ๊ลุงก็เอาไปร่วมสร้างพระเจ้า เป๋นบาทตี้สามละของแม่ปราณี สร้างพระเจ้าทองคำ แล้วก็ร่วมเป๋นเจ้าภาพโฮงตาน เป๋นเจ้าภาพน้ำดื่ม เป๋นเจ้าภาพต้นเงินตวย หลายสิ่งหลายอย่าง ก็ขอบคุณตวยเนอะ กับโยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานตวย ใผจะอู้ จะเอ่ย จะอวยปอน จะร่วมบุญ จะยี่ใยก็เข้ามาได้เนอะ เหลือเวลาแถมหน้อย เจ๊าวันนี้เสียงตุ๊ลุงก็เริ่มแหบๆ อย่างตี้บอกไปนะ เวลาพักมันบ่ค่อยมี อันจะยาวเนอะ ก็เดี๋ยวโยมก็จะเดือดแถมอะ แต่ว่าโยมป้ออุ๊ยหม่อนปั๋นว่าใย อันตุ๊ลุงจะเอาอันเก่ามาเตศน์หื้อฟัง ก็อย่างตี้บอกนั่นนะ ถ้าว่าบ่ติดกิจใด ร่างก๋ายปลอดโปร่งก็เตศน์ตลอดเนอะ ก็โดยบุญบารมีอันเนี้ย ญาติโยมหื้อความอุปถัมภ์ก๊ำจุน ตุ๊ลุงก็บ่มีอะหยังจะตอบจะแตนบุญคุณศรัทธานอกจากเสียงธรรมเนอะ เด็กหญิงจันทร์คำ แสงบุญ ว่าจะใดวันนี้ วันนี้เตศน์ธรรมดีนะเจ้า ก็ตึงวันเตศน์บ่ดีกะ วันนี้เตศน์ดี ตึงวันเตศน์บ่ดีกะ ว่าใจ๋ว่ามันตรงกับวันเกิดอี่แม่ตวยนะวันเนี้ย ฮะ เสี้ยวเดียวกั๋นอี้ เนี่ย แม่ก็เกิดวันพุธละวันเนี้ย เออ เสี้ยวเดียวตุ๊ลุงเนาะ เจ้า ฮะ เป๋นเสี้ยวเดียวตุ๊ลุงกะ เออ ขอบคุณเหมือนกั๋นเด้อ อายุมั่นขวัญยืนไปเมินๆ ตุ๊ลุงก็ขอหื้อแก่ละอุ๊ยหม่อนไปสัก 30 ปี๋ก็เอาละเนอะ อุ๊ยหม่อนจันทร์คำเปิ้น 80 ป๋าย เป๋นว่าวันนี้เปิ้นเกิดวันปุ๊ด ตุ๊ลุงก็เกิดวันปุ๊ด เออ อายุมั่นขวัญยืนเนอะ ตุ๊ลุงขอยืนยาวเหลือ ล้ำอุ๊ยไปเหียสัก 30 ปี๋ 40 30 ปี๋ เอาละ แม่อุ๊ย 80 ป๋าย ถ้ายาวยืนเหลืออุ๊ยไปก็ เฮาก็จะอยู่ประมาณสัก 119 ปี๋ เมื่อกั๋นเนาะ ขอบคุณเนอะ ทุกเสียงทุกสายทุกท่าน ตี้โทรเข้ามาร่วมรายการ โซนตังเหนือมีใผพ่อง ตังหนองก๋าย ตังแม่แตง แม่ริม มีก่อเอ่ย ปี้น้องบวกมือเหรอ วันนั้นว่าจะมากั๋นหลาย ถ้าออก 86 มันออก 89 6 กับ 9 มันป๊อกกระดอกเป๋นเลขเดียวกั๋นเหรอ ถ้าจะฟุกกั๋นบ่ฮู้ ใผจะมาพ่องตังบวกมืออะ อ้าว เจริญปอน ฮัลโหล สองโหล สามโหล สี่โหล ดักปิ้งไปก่อนเนาะ โหลไหนก็เหี่ยว ดักปิ้ง โทรแล้วก็โทรอู้เลยเนอะ จะไปอันโทรแล้วก็ดักปิ้ง เสียเวลา เวลามีค่า เวลาเป๋นเงินเป๋นทอง คนอื่นจะได้อู้ตวย ถ้าโทรเข้ามาติดตุ๊ลุงฮัลโหลก็ฮัลโหล และตี้สำคัญจะไปฟังตางวิทยุเน่อ เวลาอู้โทรศัพท์ เอาโทรศัพท์แนบหู แล้วก็อู้เลย ถ้าไปฟังโทรศัพท์ตวย ฟังวิทยุตวย มันอู้กั๋นบ่ฮู้เรื่อง ใจ๋เน่อ เวลาจะหมดแล้ว วันพูกลองดูกั๋นเน่อ บ่แน่ เนี่ย ในช่วงนี้งานใก้เข้ามา อาจจะเป๋นเทปหรือจะเป๋นสด ยังบ่ฮู้เตื้อ อ้าว เจริญปอน หนึ่งโหล สองโหล นมัสก๋านเจ้า เออ ว่าใด สายมันหลุดไปเหียเจ้า ว่าใดวันนี้ ขอหื้อท่านพระครูอยู่กับพระพุทธศาสนา แล้วก็มรดกธรรมกำเมืองมั่นเหมินเนาะ สาธุ สาธุ เจ้า นมัสก๋านเจ้า เออ เจริญปอน ขอบคุณเน่อ ปอนใดตี้อวยปอนมา ขอหื้อปิ๊กไปปกปักฮักษาญาติโยมตวยเน่อ สาธุ อ้าว เจริญปอน สายต่อไป โอ้ วันนี้คนเฒ่าคนแก่ อี่ป้ออี่แม่ผู้มีอายุพรรษา ได้อวยปอน ขอหื้อทุกท่านเน่อ ได้อยู่ดีมีสุขเหมือนกั๋น เดี๋ยวก็เอาอายุต้านตังหลายรวมกั๋นละ หื้อตุ๊ลุงมีอายุตางเน่อ อ๋อ มันจะอยู่เมินว่ะ สาธุ หม่อนจันดีเจ้า เออ ว่าใด เอ้ย หม่อนว่าใด เออ อี่เงินก่ำลังลุกได้เลย เออ อี่เงินก่ำลังลุกได้เลย โอ้ย อุ๊ยหม่อน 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 อุ๊ยจะไปฟังวิทยุ อุ๊ยฟังจากโทรศัพท์ ถ้าอั้นมันบ่ได้อู้กั๋นเน่อ อุ๊ยหม่อนเน่อ มันหยึกหยัก หยึกหยัก หยึกหยัก ย้อนไปย้อนมา มันอู้กั๋นบ่ฮู้เรื่อง อุ๊ยต้องหรี่วิทยุ แล้วก็ฟังจากโทรศัพท์ ถ้าจะอั้นมันบ่ได้ยินกั๋นเน่อ ขอสุมาตวย ต้องปิดก่อน มันย้อนไปย้อนมา หยึกหยึกหยักหยักเน่อ อุ๊ยหม่อน อุ๊ยหม่อนจันดี ฮู้แล้วเน่ออุ๊ย เออ โทรเข้ามาอวยปอนหื้อลูกหลานแม่หม่อนจันดี บ้านโต้งข้าวตอก ทีแรกจะมา ปรากฏว่าเลื่อนตำแหน่งขึ้นไปเป๋นจังหวัด ไอ วันนั้นโทรมารายงานตั๋ว อี่แม่บ่ได้มา ก็บ่เป๋นหยังเน่อ อุ๊ยหม่อนเน่อ ได้มาก็ดี บ่ได้มาก็บ่เป๋นหยัง อยู่บ้านโมทนาบุญ อธิษฐานจิตส่งเถิงตุ๊เจ้าก็ดีละ ถ้าบุญบารมีได้มาก็ดียิ่ง อย่างตี้ได้บอกไปนั้นเน่อ ไม่ได้มีการบังคับกฎเกณฑ์ แล้วแต่ผู้มีบุญ ถ้าบุญเถิงมันจึงได้มา แต่ว่าบ่ใจ้ว่าบ่ได้มาบ่มีบุญนะ มี แต่บุญมันบ่เถิง ก็แล้วแต่ มีโอกาสก็มาฮ่วมกั๋น บ่ได้มาก็บ่เป๋นหยัง โมทนาบุญฮ่วมกั๋นเน่อ อ้าว เข้าใจ๋ เวลาจะหมดแล้ว วันพูกอาจจะเป๋นเทป วันพูกวันฮือเนี่ย วันพูก 22 23 24 ต้องเตรียมความเตรียมงาน ลองดูก่อน ถ้ามันว่างตุ๊ลุงตึงมาอู้มาเตสน์หื้อฟัง แต่ถ้ามันติดนะ ติดหนาบบ่ไหวเลยแฮงก็ เดี๋ยวท่านอาจ๋ารย์พระครูสมุห์วิศวัตรก็จะเอาเทปใส่แตน จะเป๋นเทปเป๋นสดก็เป๋นธรรมะเน่อ อย่าไปซีเรียสกับมัน ช่วงนี้มันใก้งานเป๋นธรรมดา บางเตื้อตุ๊ลุงก็พักผ่อนพ่อง วันนี้ก็เดี๋ยวออกอากาศออกอันนี้แล้วก็ต้องเตรียมงาน แล้วก็แวบไปทำบุญ จากนั้นก็เข้ามาเตรียมสถานตี้ เตรียมงาน ตะวานี้ต้องขอบคุณ วันก่อนก็ตะวาพนักงานเทศบาลตำบลป่าแดด ก็ได้จ้วยกั๋นก๋างเต็นท์ เตรียมพร้อม เตรียมสถานตี้ หื้อญาติโยมศรัทธา บ่ต้องห่วงเน่อ อี่ป้ออี่แม่ คนเฒ่าคนแก่ โอ้ แม่ไปบ่ได้ มันเตียวไก๋ ไม่ต้องกลัว มีรถรางบริการ เหมือนอย่างกู้ปี๋ตี้มานั่นน่ะ เอารถไปจอดในโฮงเฮียน จอดในตี้จอดรถ ก็จะมีรถรางวนรับจากตี้จอดรถมาลงหน้าวัด เตียวเข้ามาเหียสัก 10 เมตรอั้นน่ะ เปิ้นจะปิ๊กก็กิ๋นข้าวน้ำจ้ำข้าวตอนเสร็จ ก็ขึ้นรถรางปิ๊กไปขึ้นรถตี้จอดในตี้จอดรถ เพราะรถรางจะจากเวียงกุมกามสองคันจะมาบริการ เพราะว่าสถานตี้จอดรถจะจอดในโฮงเฮียนปู้น ก็หมุนเวียนไปเวียนมา เวียนไปเวียนมาเน่อ ม่วน ใผบ่เกยมานะ ถ้ามาแล้วจะติดใจ๋เน่อ ตี้ไหนใดเล่าจะเต้าวังสิงห์คำนะ บ่เจื้อลองถามหมู่ตี้เปิ้นมาเต๊อะ อันแหละ ใค่บ่อวด อวดคนเดียว อ้าว เจริญปอน เจ้า นี่อยู่ดอยสะเก็ดนะเจ้า เจ้า ขออวยพรให้ท่านพระครู เจ้า ขออวยพรหื้อต้านพระครูจงมีความสุขความเจริญ ขออยู่คุ้มพุทธศาสนา ขอจ้วยคุ้มครองดูแลญาติธรรมทุกๆ ท่านนะเจ้า สาธุเน่อ เจริญปอนเน่อ สาธุ เจ้า เจ้า จากแม่โป่งดอยสะเก็ด อวยปอนวันเกิด ขอขอบคุณอนุโมทนา ถ้าว่างก็มาฮ่วมสืบจะต๋า มาอวยพรใก้ๆ เพศสำลีเน่อ มาอวยพรตี้วัดเพศก็ดี เป๋นหยังว่าเล่นบ่ได้ อวยพรตางบ้านก็ได้ แต่ถ้าว่างบ่ติดกิจก๋านใดก็จะเจิญเจริญปอนเน่อ มาฮ่วมกั๋น ปี้น้องตางเทพเสด็จก็ดักปิ้งก่อยช่วงนี้ ปี๋นี้จะได้อันลูกพลับได้กิ๋น ได้กิ๋น ได้ฉัน ได้ฉันหมดเน่อ ลูกพลับพ่อง ซ่าใบเมี่ยงพ่อง โอ้ เปิ้นเมินๆ บ่ใจ้เมินๆ น่ะ ถ้าปี้น้องตะปู๊นบ่เอามาก็บ่ได้กิ๋น แต่วันนั้นแม่อุ๊ยหม่อนอย่างว่านะ ลืมไปละหั้น อี่แม่จะแป๋งเมี่ยงไปเน่อ แล้วจะเอาใบเมี่ยงมาตวยซ่าเมี่ยง เออ โมทนาเน่อ มีอันใดก็เอามาเต๊อะ มาจุ เอามาสุม เอามาหยังก็ จุ่มนมสุมกิ๋นกั๋นม่วน เออ มีอันใดก็เอามาเต๊อะเน่อ ไม่เป็นไร ใผจะฮ่วมอันใดก็ได้ เออ ในส่วนพระเจ้าทองคำก็ รอเสร็จงานนี้ก็ดำเนินกั๋นต่อ ลุ้น 10 กว่าบาทสุดท้ายนี่ โอ้ ดื้อนักแก่เฮา ก็คาดว่าอาจจะได้หล่อในช่วงเนี่ย หน้ากฐินหรือออกพรรษานี่คงจะได้หล่อละ มีอยู่ก็เหลือเวลาแถมประมาณ 2 นาที จะหมดเวลาแล้ว ใครจะอู้กับตุ๊ลุงเข้ามาเน่อ 081 783 6540 วันนี้ใผได้ฟังธรรมโลกาวุฒินี้สุดยอดเน่อ โอ้ ตั้งแต่จัดรายก๋านวิทยุนี่ บ่ได้เอามาเตสน์ออกอากาศ แต่ตางบ้านนี่เตสน์ตลอด เตสน์อยู่ งานพิธีมงคลนี่นะ แต่ออกอากาศครั้งนี้เป๋นครั้งแรก ใผจะไปว่าตุ๊ลุงเอาธรรมเก่ามานี่บ่ใจ้เน่อ อันนี้เตสน์ออกอากาศมา 20 กว่าปี๋นี่ ก่ำลังเอามาออกวันเนี้ย ในโอกาสวันเกิด ธรรมโลกาวุฒิ ใผได้ฟังวันนี้สุดยอด อันอื่นก็สุดยอดกว่า แต่อันนี้เป๋นธรรมขจัดปัดเป่าอี้บ่ดาย เป๋นบุญกุศลตวยกั๋น เดี๋ยวว่า เฮ้อ แล้วฟังมากู้เตื้อนะ มันบ่สุดยอดกา อันนั้นซ้ำสุดยอดอี้เต๊อะ นั่นเป๋นธรรมสอนธรรมเรื่อง แต่อันนี้เป๋นธรรมมังคละมงคล ต้องแยกออกนะ อันนั้นเป๋นธรรมเรื่อง ธรรมคติความสอน แต่อันนี้เป๋นธรรมเกี่ยวกับเป๋นบุญ เป๋นกุศล เป๋นสิริมงคล กับต๋น กับตั๋ว กับวัด กับวา กับบ้าน กับจองเน่อ เอาละ อู้ไป อู้ไป อู้คนเดียวแอบเหลียว เพราะเวลาจะล้ำของเปิ้นทำแล้วเน่อ ก็ขออนุญาตนำรายการจากไปก่อน เพราะไม่มีใครโทรเข้ามาแล้ว ไม่มีใครอู้ ไม่มีใครอวยพร ตุ๊ลุงก็จะไปละ ขอความสุขสวัสดี อยู่ดีมีสุขเหมือนกั๋นเน่อ แต่อันปอนใดตี้ป้ออุ๊ยแม่มอน ญาติธรรม ญาติโยม ศรัทธา อี่ป้ออี่แม่ อำนวยอวยปอนหื้อตุ๊ลุง หื้อตุ๊เจ้า ขอปอนนั้น สิ่งศักดิ์สิทธิ์นั้นย้อนไปปกปักฮักษา ญาติธรรมป้อออกแม่ออกทุกท่านอยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ ถ้าบ่ละบ่ลืมกั๋น กึ๊ดฮอดกึ๊ดเติงกั๋นก็จะไปลืม วันอาทิตย์ตี้ 25 สิงหาคมนี้ มากิ๋นหวานตานม่วน กิ๋นข้าวน้ำจ้ำข้าวตอน ร่วมกั๋นกับตุ๊ลูกพระหลาน ในงานทำบุญอายุวัฒนมงคลวันเกิดตุ๊ลุงตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ โดยทั่วกั๋นเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง